إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله. އެންމެހާ ލޮބުވެތި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އެއްދުވަހަކު މީހަކު އައިސް ޝަކުވާއެއް ދަންނަވަނީ، އިސްލާމް ދީނުގެ ޝަރީޢަތުގަ ވަރަށް ބައިވަރު ކަންކަން ގިނައޭ. މާނަޔަކީ، ވަރަށް ބައިވަރު ކަންކަން އެބަހުއްޓޭ ސުންނަތް ކަންތައްތައް. ރޯދަތައް ހިފެން، ޞަދަޤާތްތައް ކުރެވެން، ޒަކާތް ދީ، ނުވަތަ އިތުރަށް ކުރެވިދާނެ އެތައް ހެޔޮ ކަންކަން އެބަހުއްޓޭ، ރޭއަޅުކަމާ މިފަދަ ބައިވަރު ކަންކަން. އެހެންވީމަ، އޭނަ ބޭނުންވަނީ އޭގެން ކުރާނެ އެންމެ، އޭނަގެ އެންމެ ބޮޑު ފައިދާ ނުވަތަ އޭގެން އެންމެ މުހިއްމު ކަމެއް އޭނަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދަންނަވަނީ، މީގެ މި ހުރިހާ ކަމަކުން ކުރެވިދާނެ އެންމެ މުހިއްމު ކަމެއް ކަލޭގެފާނު ނިކަން ވިދާޅުވެ ދެއްވަ ބަލާށޭ. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ ހަމަ ވަރަށް ކުރުކުރު ޢިބާރާތްކޮޅެއް. ތިބާގެ ދޫ އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކުރުން މަތީގަ ބަހައްޓާށޭ. ނުވަތަ ތިބާގެ ދޫ ﷲގެ ހަނދުމަކުރުމުން ތެއްކޮށްފަ ބަހައްޓާށޭ. މާނަޔަކީ ކޮބައިތޯ؟ އަބަދުވެސް އަޅުގަނޑުމެންގެ ދޫ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކުރުން. އެހެންވީމާ، މިއަދުގެ މި ދަރުސް މާ ދިގެއް ނުކުރާނަން. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަވާ އަގުމާތްވި އިރުޝާދުތައް ހަމަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކުރުމާ އަދި އެކަމުގެ މަތިވެރި ސަވާބާ ދަރުމައިގެ ވާހަކަ ކޮންމެވެސް ވަރަކަށް ދައްކާލާނެ. އަދި ކީރިތި ޤުރުއާނުން ވެސް އޭގެން ދަލީލުތައް. ކޮންމެއަކަސް މިފަދަ ރަމަޟާން މަހެއްގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެންމެ މުހިއްމު އެއް ކަންތައް އެއީ، ﷲ މަތިން ގިނަ ގިނައިން ހަނދުމަކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ އަމުރުތައް ކުރެވުމަށްފަހުގަ އަމުރު ކުރައްވާފަވޭ ﷲ މަތިން ހަނދުމަކުރުމަށް. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އިވިގެންދާ އާޔަތެއް މީ، فإذا قضيت الصلاة فانتشروا في الأرض. އަދި ނަމާދުން އަވަދި ވެއްޖެއުމަށްފަހުގަ ތިޔަބައިމީހުން ބިމުގަ ފެތުރިގަންނާށޭ. މާނަޔަކީ، ބިމުގަ މަސައްކަތް ކުރުމަށްޓަކާ ތިޔަބައިމީހުން އެކި އެކި މަސައްކަތްތައް ފަށާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލު ކުރެއްވި ގޮތްގޮތަށް. وابتغوا من فضل الله، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދެއްވާ، އެކަލާނގެ ފަޟްލުވަންތަކަމުން ތިޔަބައިމީހުން ހޯދަން މަސައްކަތް ކުރާށޭ. މާނަޔަކީ ރިޒްޤު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާށޭ. ދެން ﷲ ތަޢާލާ މި އަމުރު ކުރައްވަނީ، واذكروا الله كثيرا لعلكم تفلحون. އަދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ﷲ މަތިން ހަނދުމަ ކުރާށޭ، ތިޔަބައިމީހުން ކާމިޔާބު ވުމަށްޓަކާ. އެހެންވީމަ، ރިޒްޤު ހޯދަން މަސައްކަތް ކުރަން އަޅުގަނޑުމެން އެބަ ޖެހޭ. އެއާ އެއްކޮށް އަޅުގަނޑުމެންގެ ދޫތައް ތެއްކޮށްފަ އެބަ ބަހައްޓަން ޖެހޭ ﷲ މަތިން ހަނދުމަ ކުރުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ކުރުމުން. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ކުރުން، އޭގެ ތެރޭގަ އެބަ އާދޭ އެތައް އެތައް ކަމެއް. އޭގެ އެންމެ މުހިއްމު އެއް ކަންތައް މީ އަޅުގަނޑުމެން ކުރާ ނަމާދު. އަޅުގަނޑުމެން ކުރާ ނަމާދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވޭ އެންމެ މަތިވެރި އެއް އަޅުކަންތައް. ހަމަ އެއާއެކު ކީރިތި ޤުރުއާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ކުރާއިރުގަ އޭގެ ދަރަޖަތަކެއްވެސް އެބަވޭ. އެ ހަނދުމަ ކުރާއިރުގަ އޭގެ އަސަރު ބޮޑަށް ކުރާނެ މިންވަރާ ނުވަތަ އޭގެ އަސަރު ވަރަށް ކުޑަކޮށްވެސް ކޮށްފާނެ. އެހެން އޭގެ އަސަރު އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ، އަޅުގަނޑުމެންގެ ހިތްތަކަށް އޭގެ އަސަރު ބޮޑަށް ފޯރަން. އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ އަޅުގަނޑުމެންގެ އީމާންކަން އިތުރުވެގެންދާން. އީމާންކަމަކީ އަހްލުއްސުންނަ ވަލް ޖަމާޢަ ވިދާޅުވާ ގޮތުން އިތުރުވެފަ ދަށްވާ އެއްޗެއް. އިތުރުވެފަ ދަށްވާ އެއްޗެއް. އެހެންވީމަ އެއްފަހަރަކު ޙަންޟަލާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއާ ބައްދަލުވެ ވަޑައިގަތުމުން އެކަލޭގެފާނު ވިދާޅުވަނީ، نافق حنظلة، ޙަންޟަލާގެފާނު މުނާފިޤަކަށް ވެއްޖެ. ވަރަށް އަޖައިބު ކުރަނިވި ވާހަކައެއް. އަބޫބަކުރުގެފާނު އަޖައިބުވެ ވަޑައިގެން ސުވާލު ކުރައްވަނީ، ކިހިނެއްތޯ އެ ވީ އަނެއްކާ؟ ކޮން ކަމެއްތޯ އެ ކުރެވުނީ؟ އަބޫބަކުރުގެފާނު އަޖައިބުވެ ވަޑައިގެން ސުވާލު ކުރެއްވީ، ވަރަށް ބޮޑު ފާފައެއް ކުރެވުން ކަމަށް ހީކޮށް. ނަމަވެސް ޙަންޟަލާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންމެން ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިބޭއިރުގަ އެކަލޭގެފާނު އަބަދުވެސް ނަރަކަޔާ ސުވަރުގޭގެ ވާހަކަ ތިމަންމެންނަށް ބަޔާންކޮށްދެއްވައޭ. އެހެންވެ ތިމަންމެންގެ އީމާންކަން އިތުރުވެގެން ދެޔޭ. ތިމަންމެންގެ ލޮލަށް އެ ނަރަކަޔާ ސުވަރުގެ ފެންނަ ފަދައިން އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވައޭ ކަންކަން. ނަމަވެސް އެކަލޭގެފާނުގެ އަރިހުން ތިމަންމެން ނުކުތުމަށްފަހުގަ ތިމަންމެން ގެޔަށް ގޮސް، އާއިލާގެ އަނބިދަރިންނާ އެއްކޮށް ވަގުތުތައް ހޭދަކޮށް، އަމިއްލަ ކަންކަން މިހެން ކުރުމުން ތިމަންމެންގެ އީމާންކަން ދަށްވެޔޭ އެބަ. ނުވަތަ ތިމަންނަގެ އީމާންކަން އެބަ ދަށްވެޔޭ. އެހެންވީމަ ތިމަންނައަށް އިޙްސާސް ކުރެވެނީ ތިމަންނަ މިހާރު މުނާފިޤަކަށް ވެއްޖެ. ދެން އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، ކަލޭގެފާނު ތި ވިދާޅުވީ ހަމަ ތެދެކޭ. ހަމަ ތިމަންނަޔަށްވެސް ތިކަންތައް އެބަ ވެޔޭ. އެހެން އެ ދެބޭކަލުން އަވަހަށް ވަޑައިގަންނަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މާނަޔަކީ އަނެއްކާ މުނާފިޤަކަށް އެ ދެބޭކަލުން ވީތޯ؟ އަޅުގަނޑުމެން ވިސްނާލަންވީ އަބޫބަކުރުގެފާނުވެސް އިޤްރާރުވެ ވަޑައިގަންނަވަނީ އަބޫބަކުރުގެފާނަކީ އެއީ އެކަލޭގެފާނު ދުނިޔޭގަ ވީއިރުގަ އެކަލޭގެފާނަށް ސުވަރުގެ ލިބިވަޑައިގަންނަވާނެ ކަމުގެ ހެޔޮ ޚަބަރު ލިބިފައިވާ ބޭކަލެއް. ނަމަވެސް އެކަލޭގެފާނުވެސް ބިރުވެތި ވަޑައިގަންނަވަނީ އެކަލޭގެފާނުގެ ހިތަށްވެސް އެއްކަލަ މުނާފިޤުކަން އަނެއްކާ ވެރިވީ ބާއޭ. އެހެން އެކަން ސާފުކުރެއްވުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ސުވާލު ދެންނެވުމުން އެކަލޭގެފާނު ޖަވާބުގަ ވިދާޅުވަނީ، އެފަދައިންނޭ ދުނިޔޭގަ ވަގުތުތައް ހޭދަކުރަން ޖެހޭނީ ساعة وساعة. 1 ގަޑިއިރު ނުވަތަ 1 އިރަކު ﷲ މަތިން ހަނދުމަ ކުރުމަށްފަހުގަ އަނެއް ވަގުތުތަކުގަ އެބަ ޖެހޭ މަސައްކަތްވެސް ކުރަން. އެހެން އެގޮތަށޭ ދުނިޔޭގަ ވަގުތު ހޭދަކުރަން ޖެހޭ. އޭގެ ކުޑަކުޑަ މިސާލެއް މީ، އަޅުގަނޑުމެން ބަލިވެގެން ޑޮކްޓަރެއް ގާތަށް ގޮސްފިއްޔާ، ޑޮކްޓަރު ބޭސް ދީފަ ނުބުނާނެ ހުރިހާ ބޭހެއް އެއްފަހަރާ ކާލާށޭ. ވަގުތު ރަނގަޅުވާނެ. ތިން އިރު އިރަކު ނުވަތަ ދެ އިރު އިރަކު ބޭސްގުޅަ ކައިގެން ލަސްލަހުން މަޑުމަޑުން އެގޮތަށޭ މި ރަނގަޅުވާނެ ބަލި. އެހެން އަޅުގަނޑުމެންގެ އީމާންކަމަކީ ވެސް އެކަހަލަ އެއްޗެއް. އަޅުގަނޑުމެންގެ އީމާންކަން ނުވަތަ އަޅުގަނޑުމެންގެ މި ބަލިކަށިވެފައިވާ އީމާންކަން އެއްފަހަރަކާ ވަރުގަދައެއްވެސް ނުކުރެވޭނެ. އެހެންމަ މި ޖެހެނީ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޙަލާލު ކުރެއްވި ގޮތްގޮތުން ރިޒްޤު ހޯދުމާ އެއްކޮށް، މަސައްކަތް ކުރުމާ އެއްކޮށް، ލަސްލަހުން އަޅުގަނޑުމެންގެ އީމާންކަން، އަޅުގަނޑުމެންގެ ހިތުގަވާ އީމާންކަން ވަރުގަދަ ކުރަން މަސައްކަތް މި ކުރަން ޖެހެނީ. ކޮންމެއަކަސް، އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ މިވަނީ، مثل الذي يذكر ربه والذي لا يذكر ربه مثل الحي والميت. ﷲ މަތިން ހަނދުމަކުރާ އަޅަކާ ހަނދުމަ ނުކުރާ އަޅެއްގެ މިސާލަކީ އެއީ މަރުވެފައިވާ މީހެއްގެ މިސާލާ ދިރިހުރި މީހެއްގެ މިސާލެއް. އެހެންވީމަ، މަރުވެފައިވާ މީހެއްގެ މިސާލެއްކަން ނުވަތަ މަރުވެފައިވާ މީހެއްގެ މިސާލު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖައްސަވަނީ އެއީ ﷲ މަތިން ހަނދުމަ ނުކުރާ މީހެކޭ، އެފަދަ މީހެކޭ. ނަމަވެސް، ﷲ މަތިން ހަނދުމަ ކުރާ ކަމަށް ވަނީ ނަމަ، ހަގީގަތުގަ އެމީހެއްގެ ހިތުގަ އަދި އެމީހެއްގެ ފުރާނައިގަ ހަގީގީ ދިރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާކަން އެކަލޭގެފާނު މި ބަޔާންކޮށްދެއްވަނީ. ކޮންމެއަކަސް އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ މިފަދަ އަދި ޚާއްޞަ އަޅުކަމުގެ ދުވަސްތަކެއް އަޅުގަނޑުމެންގެ ބަނޑުތައް ހުސްކޮށްލައިގެން، ދުވާލުގެ ގަޑީގަ އަދި ރޭގަނޑުގަ ރޭއަޅުކަމުގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް އަޅުކަމަށް ޚާއްޞަކޮށް ގިނަ ވަގުތުތަކެއް ހޭދަކުރާއިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދުރުހެލިވެސް ވާން ވަރަށް ނުބައި ކަމަކުން، ދުލުގެ އާފާތްތަކުން. މި ދުލަކީ ވަރަށް ފަސޭހައިން ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ މަގުތައް ތަނަވަސް ކޮށްދެވިފައިވާ ގުނަވަނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކުރުމަކީ ސަވާބުގެ ގޮތުން އެތައް އެތައް ސަވާބެއް ލިބިގެން ދާނެ ކަމެއްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވޭ. އެގޮތުން، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މިފަދައިން ކިޔައިފި މީހަކަށް ހެނދުނު ގަޑީގަ ނުވަތަ ހެނދުނުގެ ވަގުތުގަ މިފަދައިން ކިޔައިފި މީހަކަށް 100 ހެޔޮކަން އެފަދަ މީހަކަށް ލިޔެވިގެން ދާނެ. 10 އަޅުން މިނިވަންކުރި ކަމުގެ ސަވާބު އޭނައަށް ލިބިގެން ދާނެ. އަދި ހަމައެއާއެއްކޮށް އޭނާ ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ، ޝައިޠާނާގެ ކިބައިން ހަވީރު ވަންދެން. ހަމައެކަނި ދުލުން ކިޔާލެވޭ ކަލިމަތަކެއްގެ ސަބަބުން. އެހެންވީމަ، މި ދޫ އަޅުގަނޑުމެން ހެޔޮ ގޮތުގަ ބޭނުންކޮށްފި ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް އެތައް ގިނަގުނަ ސަވާބުތަކެއް އެބަ ލިބިގެންދޭ. އަޅުގަނޑު ވިސްނާލަންވީ، ސުވަރުގެއަށް ވަދެވެނީ ހަމަ ދުލުން ބުނެލާ އެންމެ ކަލިމަޔަކުން. لا إله إلا الله محمد رسول الله. މިހެން ނުކިޔައިފި މީހެއް ކިތަންމެ ހެޔޮ ޢަމަލެއް ކުރި ކަމުގަ ވަނީ ނަމަވެސް، އޭނަ ހިތުން އީމާން ކަމަށް ވީ ކަމަށް ވަނީ ނަމަވެސް، ދުލުން ޝަހާދަތުގެ ދެ ކަލިމަ ނުކިޔައިފިއްޔާ ސުވަރުގެއަށް ނުވަދެވޭ. އެހެންމަ ދުލުން އަޅުގަނޑުމެން އެނގިގެން މިދަނީ ދުލުގެ ނުރައްކާތެރިކަމާ އަދި ދުލުގެ ވަރުގަދަކަން. އެންމެ ގިނައިން މީހުން ނަރަކަޔަށް ވަންނާނެ ސަބަބެއް ކަމުގައިވެސް އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފައިވޭ މި ދުލުގެ ސަބަބުން. އެހެންވީމަ، ދުލުގެ އާފަތްތަކުގެ ތެރޭގަ، ނުރައްކާތެރި ކަންތައްތަކުގެ ތެރޭގަ އެބަ އާދޭ މީހުން ނެތްތާގަ މީހުންގެ ވާހަކަ ދެއްކުން، ޣީބަ ބުނުން، ދެބައޮޑުވުން، މީހުން ދިމާލަށް އެއްޗިހި ކިޔުން، ނުބައި ބަސްބަހުން މުޚާޠަބްކޮށް ވާހަކަ ދެއްކުން، މީ ހަގީގަތުގަ ދުލުގެ އާފާތްތައް. އަޅުގަނޑު ވިސްނާލަމާ، ދޭދޭ ފަރުދުންގެ މެދުގަ ނުވަތަ ދެ އެކުވެރިން ހަތުރުންނަށް ބަދަލުވެގެން މި ދަނީ ހަމަ ބުނެލެވޭ ކަލިމައެއްގެ ސަބަބުން. ނުވަތަ ބޮޑު ދެ ގައުމެއް، އެ ދެ ގައުމެއްގެ ދޭތެރޭގަ ހަނގުރާމައެއް ކުރެވިގެން ވެސް މި ދަނީ ހަމަ ދުލުން ބައްދަލުކޮށްލާ ނުވަތަ ދުލުން ބަދަލުކުރެވޭ ބަސްތަކެއްގެ ސަބަބުން. އެހެންމަ އަޅުގަނޑުމެންގެ ދޫތައް، އަޅުގަނޑުމެންގެ ލޮބެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވާ ފަދައިން، ﷲ މަތިން ހަނދުމަކުރުމުގަ ތެއްކޮށްފަ އަޅުގަނޑުމެން ބަހައްޓަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަސް ވަޙީ ކުރައްވާފަވޭ، ومن أعرض عن ذكري فإن له معيشة ضنكا. ތިމަން ރަސްކަލާނގެ ހަނދުމަކުރުމުން އެއްކިބާވާ މީހާ ފަހެ އެމީހަކަށް ދަތި އުނދަގޫ ޙަޔާތެއް ލައްވާ ހުށީމޭ، ونحشره يوم القيامة أعمى. އަދި ކަނު މީހެއް ފަދައިން އޭނާ މަޙްޝަރު ކުރައްވާ ހުށީމޭ. ﷲ މަތިން ހަނދުމަކުރުމުން އެއްކިބާވާ މީހާ އޭނާގެ ޖަޒާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވަނީ. ޤިޔާމަތްދުވަހުން އޭނާ ކަނު މީހެއްގެ ފަދައިން މަޙްޝަރު ކުރެއްވުމާ އަދި ދުނިޔެމަތީގަ ދަތި އުނދަގޫ ޙަޔާތެއް އޭނާއަށް ދެއްވާނެ ވާހަކަ. ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ސުވާލު ކުރެވިދާނެ، މިއަދު ޣައިރު މުސްލިމުން ނުވަތަ މުޝްރިކުން އެ މީސްމީހުން ދުނިޔެމަތީގަ މިއަދު ވަރަށް އަރާމުގައި އުޅެނީ. އަޅުގަނޑުމެން މުސްލިމުންނަށްވުރެން އަރާމުގަ އެމީހުންގެ ނުވަތަ އޭގެ ތެރެއިން ބައެއް މަޝްހޫރު މީހުންގެ ގިނަ ކާރުތައް އެބަހުރި، ގިނަ ގޭގެ އެބަހުރި. އެމީހުން ދުނިޔެމަތީގަ އެއްވެސް އަޅުކަމެއް ނުކުރި ކަމުގަ ވިޔަސް އެމީހުންނަށް ވަރަށް ތަނަވަސްކޮށް އުޅެވެނީ. އަސްލު މި އާޔަތުގެ އެއް މާނައީ، އެމީހުންނަށް އެގޮތަށް ފާފައިގެ ތެރޭގަ އެތައް ފާފައެއް ކުރެވުމުން އެމީހުންގެ ދުނިޔޭގެ ދުވަސްތައް ވޭތުކުރަމުން ގޮސް އެމީހުން މަރުވާއިރުގަ އެއްވެސް ހެޔޮކަމެއް ނެތް މީހެއް ކަމުގަ ވުން. ނުވަތަ އިސްލާމްކަމުގެ ނިޢުމަތް އެމީހަކަށް ނުލިބުން. ދެން ހަމަ އެއާއެއްކޮށް ޤިޔާމަތް ދުވަހުން އެމީހެއް ކަނު މީހެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްޝަރު ކުރައްވާނެ ކަމަށް މި އާޔަތުގަ ވަޢީދުގެ ބަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ. ދެން އޭނާ އެދުވަހު މަޙްޝަރު ކުރެވުމުން އޭނާ ކީކޭތޯ މި ބުނަނީ؟ قال رب لم حشرتني أعمى وقد كنت بصيرا. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާ ދުނިޔޭގަ މިއަޅާއަކީ ފެންނަ މީހެކޭ. ތިމަންނަގެ ލޯ ރަނގަޅަށޭ ހުރީ. ތިމަންނައަކީ ފެންނަ މީހެއް ގޮތުގައި ތިމަންނަ ދުނިޔޭގަ އުޅުނީ. ﷲ ތަޢާލާ ޖަވާބުގަ ދެން އަނެއްކާވެސް ވަޙީ ކުރައްވަނީ، ނޫނެކޭ، ތިބާގެ ގާތަށް އާޔަތްތައް އަޔޭ، ނަމަވެސް ތިބާ އެޔަށް ފުރަގަސް ދިނޭ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ނުކުރާ މީހެއްގެ ޖަޒާއަކީ މީކަން ﷲ ތަޢާލާ މިވަނީ ބަޔާން ކުރައްވާފަ. އެހެންމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކުރުމުގަ އަޅުގަނޑުމެންގެ ދޫތައް އެބަޖެހޭ ހަމަ ތެއްކޮށްފަ ބަހައްޓަން މަސައްކަތް ކުރަން. އޭގެ ރީތި ވާހަކައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. މީގެ ކުރިން އުޅުނު ހެޔޮ މީހުންތަކުގެ ތެރޭ މީހެއް ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް. އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގަންނަވަނީ މަލާއިކަ ބޭކަލުން. މަލާއިކަ ބޭކަލުން ވަޑައިގެން ޔަޙްޔާ ލިބި ވަޑައިގަންނަވާނެ ކަމުގެ ހެޔޮ ޚަބަރު މަލާއިކަ ބޭކަލުން ދެއްވުމުން، ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ކިހިނެއްތޯއޭ ތިމަންނައަށް ދަރިޔަކު ލިބޭނެ، ތިމަންނަ މިހާ މުސްކުޅިވެފަ ވަނިކޮށް، ތިމަންނަގެ އަންހެނުންނަކީ ވެސް ނުވަތަ އަނބިކަނބަލުންނަކީ ވެސް ވަރަށް މުސްކުޅިވެ، ދަރިމައިވުމުގެ އުމުރުން މައްޗަށް ގޮސްފަވާ މީހެކޭ. ނަމަވެސް މަލާއިކަ ބޭކަލުން ވިދާޅުވަނީ، ނޫނެކޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް އިރާދަ ކުރައްވައިފިއްޔާ، އެއީކީ އުނދަގޫ ކަމެއް ނޫން. ކިތައް ކިތައް މީހުންތޯ މިއަދު ދުނިޔޭގަ އެތައް އުމުރެއް ވޭތުކުރުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރިޒްޤު ދެއްވާފަ ވަނީ. ދެން ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ދެން ތިމަންކަލޭގެފާނު ކުރައްވި ކަންތައްތަކެއް ކަލޭ ތިޔަ ބޭކަލުން ވިދާޅުވެ ދެއްވަބަލާށޭ. قال رب اجعل لي آية، قال آيتك ألا تكلم الناس ثلاثة أيام إلا رمزا. އެކަލޭގެފާނު ކުރައްވި ކަންތައްތަކެއް، އަޅުކަމުގެ ގޮތުން ކުރައްވި ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވަނީ، އެއްވެސް މީހަކާ ވާހަކަ ނުދައްކަވާ ތިން ދުވަސް ވަންދެން އެކަލޭގެފާނު ވޭތުކުރައްވަން. އަދި މީހުންނާ ވާހަކަ ދައްކާ ކަމަށްވަނީ ނަމަ ހަމައެކަނި އިޝާރާތުން އެކަނި. ދެން އެއަށްފަހުގަ ކޮން ކަމެއްތޯ؟ واذكر ربك كثيرا وسبح بالعشي والإبكار. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ މަތިން ގިނަގިނައިން ހަނދުމަކުރާށޭ، އަދި ރެޔާ ދުވާލުގަ ގިނަގިނައިން ތަސްބީޙަ ވިދާޅުވާށޭ. ގިނަގިނައިން ތަސްބީޙަ ވިދާޅުވާށޭ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން އަޅުގަނޑުމެންނަށް އެބަ ލިބިގެންދޭ. އަޅުގަނޑުމެން ގިނަގިނައިން ﷲ މަތިން ހަނދުމަކުރާ ކަމަށްވަނީ ނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، الدنيا ملعونة وملعون ما فيها، أو كما قال عليه الصلاة والسلام. ދުނިޔެއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލައްވާފަވާ އެއްޗެކޭ، އަދި އޭގަ ވާހާ އެއްޗެއްވެސް. މާނަޔަކީ އެއީ ފަނާވެގެން ދާނެ އެއްޗެކޭ، ބަރަކާތެއް ނެތް އެއްޗެކޭ އަސްލު. إلا ذكر الله وما والاه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހަނދުމަކުރުމާ އަދި އެއާ އެއްފަދަ ކަންތައްތަކެއް. މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކުރުމަކީ އެއީ އޭގަ ބަރަކާތްވާނެ އެއްޗެއް، އޭގަ އެ ބަރަކާތާ އެއްކޮށް އަޅުގަނޑުމެންނަށް އެތަން އެތަން ހެޔޮކަމެއްވެސް ލިބިގެން ދާނެ ކަމެއް އެއީ. އެއްފަހަރަކު ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ފަޤީރު ބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ޝަކުވާ ދަންނަވަނީ، މުއްސަނދި ބޭބޭކަލުން، އެ ބޭބޭކަލުން ﷲ ގެ މަގުގަ ހޭދަކުރައްވައޭ ވަރަށް ބޮޑަށް. އެހެންވީމަ ތިމަންމެން ބޭކަލުން ފަޤީރުކަމުން ތިމަންމެން ބޭކަލުން ﷲ ގެ މަގުގަ ހޭދަކުރާނެ މާ ބައިވަރު ގޮތްތަކެއް ނެތޭ. އެހެންވީމަ ކުރެވިދާނެ ކަމެއް. އަނެއްކާވެސް ހަމަ ޞަޙާބީ ބޭކަލުންތަކެއް ޝަކުވާ މި ދަންނަވަނީ. ހެޔޮ ކަންތައްތައް ކުރުމަށްޓަކާ ޝައުޤުވެރިވެވަޑައިގަންނަވާ މިންވަރު އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަވާބުގަ ވިދާޅުވަނީ، ﷲ މަތިން ހަނދުމަކުރުން އެ އެއްޗެއް ހޭދަ ނުވަތަ މުދާ ހޭދަކުރުމަށްވުރެން ވެސް މަތިވެރިވެގެންވާ ކަމެކޭ. ﷲ މަތިން ހަނދުމަކުރުމަކީ އެއީ މުދާ ހޭދަކުރުމަށްވުރެން ވެސް މަތިވެރިވެގެންވާ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދޫތަކުން ކުރެވިދާނެ ވަރަށް ލުއި ފަސޭހަ ކަމެއް އެއީ، ވަރަށް ފަސޭހަކޮށް އަޅުގަނޑުމެންނަށް ކޮށްލެވިދާނެ ކަމެއް އެއީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއްގަ އައިސްފަވޭ، كلمتان خفيفتان على اللسان. ދެ ކަލިމައެއްވޭ ދުލަށް ވަރަށް ލުއި. ثقيلتان في الميزان. ތިލަފަތުގަ ވަރަށް ބަރު. حبيبتان إلى الرحمن. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑު ދެ ކަލިމަ. އެ ކޮން ދެ ކަލިމައެއްތޯ؟ سبحان الله وبحمده، سبحان الله العظيم. މިފަދައިން އެކަނި ކިޔާލުމަކީ ވެސް އެތައް ގިނަ ގުނަ ސަވާބެއް ލިބިގެން ދާނެ ކަމެއް. އެތައް ގިނަ ގުނަ ސަވާބެއް ލިބިގެން ދާނެ ކަމެއް. މީހަކު މަރުވާއިރުގަ އެމީހެއް ބުނާ އެންމެ ފަހު ކަލިމަޔަކީ ޝަހާދަތުގެ ދެ ކަލިމަ، لا إله إلا الله محمد رسول الله. މިހެން ބުނެއްޖެ ކަމަށް ވަނީނަމަ، އެމީހަކަށް ސުވަރުގެ ލިބޭނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ، އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފައި. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދޫތައް ހެޔޮގޮތުގަ ބޭނުންކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ގިނަގިނައިން ހަނދުމަކުރުމަކީ، އަދި އެ ޒިކުރުތަކުގެ މާނަތައް ބަލާ، ޒިކުރުތަކުގެ މާނަތައް ބަލައިގެން ހަނދުމަކުރުމަކީ އޭގެ ހެޔޮ އަސަރު އަޅުގަނޑުމެންނަށް ކުރާނެ ކަމެއްކަން އެއީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ހިތްތަކަށް އޭގެން ހަމަޖެހުން ލިބިގެން ދާނެ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވަޙީ ކުރައްވާފަވޭ. ألا بذكر الله تطمئن القلوب. ހަމަ ކަށަވަރުން ﷲ މަތިން ހަނދުމަކުރުމަކީ އެއީ ހިތްތަކަށް ހަމަޖެހުން ލިބިގެން ދާ ކަމެކޭ. ހިތްތަކަށް ހަމަޖެހުން ލިބިގެން ދާ ކަމެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކުރުމަށް ކޮންމެ ރަސޫލް ބޭކަލަކާ ނަބީ ބޭކަލަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފައި. އެންމެ ފަހު ވާހަކައެއްގެ ގޮތުން ދަންނަވާލާނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ސަލަފުއް ޞާލިޙު ބޭކަލުން، ބޭބޭކަލުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރިވެތި އަގުހުރި ނަސޭހަތްތަކެއް ދެއްވާފައި. ޢުމަރު ބިނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، عليكم بذكر الله فإنه شفاء. ތިޔަބައިމީހުންގެ މައްޗަށް އޮތީ ގިނަ ގިނައިން ﷲ މަތިން ހަނދުމަކުރުމެކޭ، ހަނދުމަކުރުމޭ. ﷲ މަތިން ހަނދުމަކުރުމަކީ އެއީ ފަރުވާލެކޭ. ހިތްތަކުން އެ ފަރުވާލެކޭ. އަދި މީހުންގެ ވާހަކަތައް ޒިކުރު ކުރުމަކީ އެއީ ބައްޔެކޭ. މާނަޔަކީ މީހުންގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކޭ ކަމަށް ވަނީ ނަމަ އެއީ ބައްޔެއް. ނަމަވެސް ﷲ މަތިން ގިނަ ގިނައިން ހަނދުމަ ކުރޭ ކަމަށް ވަނީ ނަމަ އެއީ އެ ފަރުވާލެކޭ އަޅުގަނޑުމެންގެ ހިތްތަކުން އޮތް. ކަޢުބުލް އަޙްބާރު ރަޟިޔަﷲ، ކަޢުބުލް އަޙްބާރު ވިދާޅުވެފައިވޭ، من أكثر ذكر الله عز وجل برئ من النفاق. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ގިނަ ގިނައިން ހަނދުމަކުރާ މީހެއް، އެމީހެއް މުނާފިޤުކަމުން ސަލާމަތްވެއްޖެ. އެމީހެއް މުނާފިޤުކަމުން ސަލާމަތްވެއްޖެ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކުރުމަކީ އެއީ ވަރަށްވެސް މަތިވެރި އަދި ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް ކޮށްލެވިދާނެ ކަމެއްކަން. އަދި ޚާއްޞަކޮށް މިފަދަ ދުވަސްވަރެއްގަ އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް ބަހައްޓައިގެން އަޅުގަނޑުމެންނަށް ޤުރުއާން ކިޔަވާލަން ވެސް ސީދާ ވަގުތު ނުލިބިއްޖެ ކަމަށް ވަނީ ނަމަ، މަޝްޣޫލުވެގެން ނުވަތަ ބިޒީވެގެން ގޮސް ނުލިބިއްޖެ ކަމަށް ވަނީ ނަމަ، މިފަދަ ކަލިމަތަކެއް ކިޔާލުމަކީ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭ ހުސްވަގުތުގަ ކޮށްލެވިދާނެ ވަރަށްވެސް މުހިއްމު ކަމެއް. ނަމަވެސް ހިތާމަޔަކީ ބައެއް ފަހަރު ނުވަތަ ގިނަގިނައިން ނަމަވެސް، ދޭދޭ ފަރުދުން ދެމީހަކު އެއްތަނަކަށް ޖަމާވެއްޖެ ކަމަށް ވަނީ ނަމަ، ކޮންމެވެސް މީހެއްގެ ވާހަކަ މި ދެކެވެނީ. އެންމެ ހިތާމަހުރި އެއް ކަންތަކެއް. ކޮންމެވެސް މީހެއްގެ ނުވަތަ ކޮންމެވެސް ބައެއްގެ ވާހަކަ މި ދެކެނީ. އެއީ ޢުމަރުގެފާނު ވިދާޅުވެފައިވާ ފަދައިން އެއީ ބައްޔެއް ހަގީގަތުގަ. އެއީ އަޅުގަނޑުމެންގެ ހިތްތަކަށް ވެރިވެގަންނަ ބައްޔެއް. އެ ބަލިން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ﷲ މަތިން ހަނދުމަކުރުމުގަ ގިނަގިނައިން ދެމިހުންނަން މަސައްކަތް ކުރަން ޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އެކަލާނގެ މަތިން ގިނަގިނައިން ހަނދުމަކުރާ ބައެއް ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ ފައިތިލަތައް ގަދަޔަށް އިސްލާމް ދީނުގެ މަތީގަ ސާބިތު ކުރެއްވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.